సో గైజ్ మీరు బర్లిన్లో ఉంటూ మీకు వెనిస్ ఫీల్ కావాలి, కొంచెం ఇట్లా కయాకింగ్ చేయాలి, సిటీస్ మధ్యలో, సిటీస్ కాదు కానీ ఓల్డ్ టౌన్స్ కానీ నేచర్ మధ్యలో నుంచి వెళ్ళాలి అని అనుకుంటున్నారంటే ఇక్కడ బర్లిన్లో అవుట్స్కట్స్లో ఒకటి ఉంది స్ప్రే వాల్డ్ అని చెప్పి, ఆ ఏరియాకి రండి. ఇంత బాగుందంటే అంత బాగుంది. దీని లొకేషన్ అనేది నేను డిస్క్రిప్షన్లో పెడతాను. అండ్ చాలా సీనిక్గా ఉంటుంది. ఇక్కడికి వస్తే మీరు ప్యాసింజర్ బోట్స్ తీసుకోకండి, అది అంత ఎక్కువ వర్త్ అనిపించలేదు మాకు 14 euros తీసుకున్నారు. దాని బదులు కయాకింగ్ బోట్స్ తీసుకోండి. తీసుకుని మీకు 5 hours ఉంటుంది, ఒక 20 euros కట్టాలి. మొత్తం మీకే మీరు ఫుల్ ఎక్స్ప్లోర్ చేయొచ్చు ఇక్కడ. సో అది చాలా బాగుంటుంది, డెఫినెట్గా ట్రై చేయండి.